มาจ้ะพี่น้อง สวัสดีอีกรอบหนึ่งจ้ะ เปลี่ยนถังคลิปใหม่แล้วเด้อพี่น้องเด้อ อาจสิคลิป บางคลิปก็สั้น บางคลิปก็ยาว บ่ว่ากันเนาะค่ะ เพราะว่าเอาตามปริมาณถังเนาะจ้ะ ถ้าเต็มถังก็คือเปลี่ยนคลิปเลย เพราะว่ายามนั้น คันบ่เปลี่ยนแล้วยามมาตัดจำบ่ได้จ้ะ บางทีย้านเอาคลิปไปซ้ำนะพี่น้อง ก็เลยเปลี่ยนถังกับเปลี่ยนคลิปไปเลยจ้ะ เห็ดน้ำแข็ง เก็บง่าย แต่ว่าหั่นแตกไว มันเปราะ เดี๋ยวเด้อ ขอเหยียบอันนี้ไว้ก่อน นี่ มันเปราะนะจ๊ะ หาเก็บเอาดอกน้อย ดอกใหญ่เบื่อแล้ว ได้หลายแล้ว บ่แน่เด้ ซุมนี่ปล่อยไว้ห่าหิมะละลายเดือนมีนา ได้กลับมาเก็บนะพี่น้อง มีนาเมษา กลับมาเก็บเอาอีก นี่เห็นบ่ แต่ดอกอวบๆ ขึ้น หลายบ่ หลายคัก โอ้ย อีกชิ้นหนึ่ง เห็นบ่ เห็นบ่ โอเค นะ พอแล้ว มองนี่ บ่เอาแล้ว นี่ต้นเตี้ยบ่เอานะจ๊ะ หาเลือกเอาสวยๆ มีอีกเยอะ เดี๋ยวสิพาไปเบิ่ง อีกเยอะนี่ คันอวบๆ คือซุมนี่ข้อยมักอยู่นี่ นี่ ใหญ่ๆ อวบๆ เห็นปะ พี่น้อง นี่ ข้อยให้หมู่เจ้าเบิ่ง หลายคักหลายแน่ พุ้นน่ะ พุ้นน่ะ เอ้ย อิหยังก็สิมาโพดมาโพคักแท้ พี่น้อง เนาะ ถ่ายรูปเอาก่อน พี้ ข้อยสิพาหมู่เจ้าย่างเบิ่งคักๆ ให้หมู่เจ้าสะออนนำข้อย พี้ พี้ ซุมหนึ่ง ข้อยสิย่างค่อยๆ เด้อ ย้านมันสะเทือนนะ พี้ เห็นบ่ ยับขึ้นมาอีกหม่องหนึ่งเด้อนี่ ยับขึ้นมาเทิงๆ กันขึ้นมาอีกนะจ๊ะ เนี่ย เห็นบ่ นี่ หมู่เจ้าเห็นดอกเห็ดบ่ กล้องข้อยมันเป็นหยังนี่ เดี๋ยวเด้อ ข้อยปรับก่อน มันเป็นหยังพี่น้อง เอา นี่เนาะ ส่ำนี่พอบ่ นี่ หมู่เจ้าเห็นบ่ เห็นไหม เห็นไหม สิพาย่างซ่าๆ เห็นไหม เห็นบ่ เห็นไหม เห็นไหม แล้วก็แม่นหมดบริเวณนี้พุ้นน่ะ เห็นบ่ อัดกันอยู่ จุ่มกันอยู่พุ้นน่ะ เห็นบ่ ฮ้ย เห็ดอีหยังก็มาเป็นตาหน่ายแท้ พี่ ซุมหนึ่ง โอ้ย ตาย ข้อยก็เก็บนำบ่ถืก หลาย จักสิเอาอันใด พี่ ซุมหนึ่ง ซุมนี้บ่ปานใดดอกนี่ บ่เบิ่งก็ได้ นี่เห็นนะ น่ะ ใหญ่สิมา เอ้า แต่ว่ากลุ่มนี้งาม เอากันนะ เพื่อพ่อใหญ่สิมาก็อีกตั้งชั่วโมงครึ่งเนาะค่ะ อันใดใหญ่ๆ ขาสูงๆ เอาอยู่ ขายาวๆ กล้องมันเป็นหยังนี่ โอ้ย ฝนมันตก มันครึ้มบ่ มันเลยปรับบ่ เฮ้ย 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 คุณนะ อุ้ย ไงออกมาเห็ดน้ำแข็ง เห็นบ่ ก็ข้อยสิบ่เก็บ ว่ามันสิเต็มแล้ว มันเก็บมันก็ได้แต่เสียดายนะพี่น้อง เราสิพาย่างมาเบิ่งทางพี้อีก พี้ เฮ้ย น่ะ ซุมนั้นก็แม่นเด้น่ะ ฮะ แม่น พี้ซุมหนึ่ง พี้ เจ้าเห็นบ่ พี้ พุ้นน่ะ พี้ โอ้ย โทษ ต้นไม้เกี่ยวข่อย ออกบ่ได้ นี่จ้ะ เฮ้ย มันหลายคักหลายแน่ สวัสดีอีกรอบ สวัสดีอีกรอบเด้อจ้ะพี่น้อง พุ้นน่ะ มาเปลี่ยนใส่ถุงแล้ว ว่าสิเซาเก็บ บัดนี้พ่อใหญ่บ่มา ง่ายก็เลยสิเก็บจ้ะ ไหนๆ ก็ได้รอแล้วนะจ้ะ ไหนๆ ก็สิได้ยืนรอเล่นๆ ซื่อๆ เก็บเลยจ้ะ อย่างน้อยก็ได้วิดีโอไปให้พี่น้องเบิ่งเนาะค่ะ ก็สิเมือฮอดบ้านแล้วก็สิว่า โอ้ย ก็ใครกูอัดวิดีโอเล่นๆ รอพ่อใหญ่ซะ ก็สิว่าเนาะพี่น้องเนาะ เอ้ย นี่เห็นบ่ โอ้ย จ้ะ พี่น่ะ เห็นบ่ หมู่เจ้าเห็นเห็ดบ่ หลายซุหม่อง จนข้อยขี้คร้านเก็บแล้วพี่น้อง น่าจะบ่ได้มาอีกแล้ว เพราะว่าเก็บไปก็จักสิเอาไปเฮ็ดหยังเนาะจ้ะ เพราะว่าบ่ได้ขายละ ขายอยู่แต่ว่าหั้นแบบว่า ก็คนเขาก็บ่ค่อยซื้อแล้วเดี๋ยวนี้ ทางนี้มันบ่มีโรงงานเนาะจ้ะพี่น้อง บ่มีโรงงานให้ส่งคือทางอัน พวกน้องวันอยู่นะคะ แถวพวกน้องวัน แถวน้องวัน อัน มาดามบรรณาอยู่ เขาเจ้ามีโรงงานค่ะ แล้วกาฬสินธุ์ เอ้ย สาวกาฬสินธุ์นี่คือขายเอาเองนะจ๊ะ ขายเอาเอง ไม่มีโรงงาน หาเก็บเอาดอกน้อยๆ ดอกอ่อนๆ มัน จังซี่ ข้อยมักเห็ดดอกยักๆ จังซี่พี่น้อง โรคจิต โรคจิตชนิดหนึ่ง คือเพิ่นว่า แต่ว่าคันเห็ดลักษณะนี้มันอวบนะจ๊ะ โอ้ย มันกรอบ บ่ดีเลยพี่น้อง มัน มื้อวานนี่พอได้อยู่ อัน คลิปก่อนๆ อันที่มาเก็บอะ พอได้อยู่ มันเย็นอยู่ แต่ว่ามันมีแดดนะคะ มันมีแดดแล้วมันเฮ็ดให้เห็ดบ่ได้กรอบมากนะจ๊ะ แต่อันนี้กรอบมาก จับไปกะมุ่น จับไปกะหัก แต่ดอกงามๆ พี่น้องเอ้ย เอากัน พุ้นน่ะ แต่ดอกอวบๆ พุ้นน่ะ โอ้ย เสียดายเด้ กอบหักหมดแล้ว เห็ดก็ได้ โอ้ย ขาตั้งกล้องข่อยบ่เห็นพี่น้องเอ้ย จักไปเหี่ยเสียใส อยู่ในป่าก็บ่มีไผมาเด้ มีแต่เจ้าของ คือหาบ่เห็น นี่ล่ะ เหตุผลคือข่อยบ่ค่อยเอาขาตั้งกล้องมาเก็บเห็ดนะจ๊ะ มันหลุดดี ซื้อมาจักรุ่น จักรุ่น จักอันก็หลุดเสียหมด ว่าเป็นแนวใด แบบว่ามันเป็นออโต้นะ เวลาเฮากดสวิตช์จังซี้ กล้องมันหมุนซ้ายหมุนขวาได้เนาะพี่น้อง บัดนี้น็อตมันก็หลุดง่ายบัดนี้ ข่อยว่า เห็นบ่ หนาวแล้ว พ่อใหญ่บ่มาง่ายดอก ก็หนาว ฝนก็ตก เปียกก็เปียก หนาวก็พ้องกัน นี่น้อง เห็นบ่ งามๆ จ้ะ เบิ่งแหน่ พุ้นน่ะ ดอกเห็ด ค่ะ เฮ้ย ขาเนี่ย โอ้ย ขาอวบๆ ก็หักถิ่มหมด เห็นบ่หมู่เจ้า พี้ อันนี้บ่เอานี่ พี้ อันนี้เอาอยู่ อันนี้เอาอยู่อวบๆ พี้ เจ้าเห็นบ่ เพิ่นน่ะ พี้ ขึ้นน่ะ ขึ้นน่ะ พี้ เนี่ยพี่น้อง เบิ่งแหน่เด้อ โอ้ย งาม น้ำแข็งจับ กรอบเมิดเลย โอ้ พี่น้อง งามบ่ เจ้างามนำข่อยบ่ เนี่ยมันหัวตะเกิดเห็นบ่ โอ้ย มันหัวตะเกิดมาบัดนี้ พอเกิดมาแล้วก็หิมะลงจ้อยจังซี้แหม ดอกยังบ่ทันได้บานอยู่ เห็นบ่ ดอกเป็นดอก เพราะว่าแผ่ๆ มาก็ถืกหิมะจ้อย เออ เอาลูกละ พอละ พอแล้วพี่น้อง พอแล้ว โอ้ย ว่าสิพอก็เหลียวมาเห็นหม่องนี้ เอาอีกก่อน ดอกมันอวบนะ เป็นไง ขาวๆ นี่บ่แม่นหยังเด้ หิมะเด้พี่น้อง หิมะจับพุ้นน่ะ ขามัน มันอวบ อวบสวย อวบสวย เนี่ย งามอยู่ กรอบ โอ้ เป็นไง เห็นไหม เป็นไง กกข่าขาว สาวฟังลำ บ่แม่นสาวหมอลำเด้ โอ้ย เออ เนี่ย เห็นบ่ เนี่ย เห็นบ่ เอ๊ะ อุ๊ย มันเป็นลาบ่พี่น้อง เป็นลา เป็นลา แต่เอาออกมา อยู่ไสล่ะ ถิ่มไปไสล่ะบุ เอาออกเฮือนเอา เห็นไหม งามบ่ เฮ้ย ถือนะ บู๊ย ขาแม่ มาจ้ะ พี่ มาตรงนี้เลย เนี่ย เขาจะเก็บแบบนี้ ดอกอวบๆ น้อยๆ แบบ มักคือหยังนี่ นี่ เห็ดอ่อนๆ จังซี้ มัก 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 แต่ว่ามันแข็ง เอ้ย ยังก็กรอบ กรอบ กรอบ โอ้ย พอแล้วเด้อ บัดนี้พี่น้อง เดี๋ยวสิขนออกไปไว้ถนนรอพ่อใหญ่นะจ๊ะ นี่ บ่ต้องเอาเต็มถุงนี่ เดี๋ยวไปบ่ได้ เพิ่นไปหาหมู่มัน โอ้ย อันนี้จักหน่อยกันพี่น้อง งามๆ นะจ๊ะ เพิ่นน่ะ ขาอวบๆ เพิ่นน่ะ โอเคพี่น้อง เดี๋ยวเด้อ นี่ สาม สี่นะจ๊ะ สี่คุ หนึ่งถุงบ่เต็มดอกพี่น้อง ถุงบ่เต็มจ้ะ เพราะว่าใส่เต็มบ่ได้ หนัก นี่จ้ะ โอเคเนาะพี่น้อง ของสำหรับวันนี้เนาะจ้ะ จังใดก็ขอบคุณหลายๆ เด้อจ้ะพี่น้อง รวมทุกอีพีเลยเนาะจ้ะ เห็ดในนี่เนาะจ้ะ โอเคค่ะพี่น้อง ขอบคุณหลายๆ จ้า สวัสดีจ้า